เอาไหนเลยอะ ดีก็บ่ดี ฮ้ายก็บ่ฮ้าย มันมีบ่หลายจ๋ำพวก เพราะฉะนั้นสำเจี้ยนี่สำหรับ เหมาะสมสำหรับคนตี้มีมันสมอง ไอ้มีมันสมองฮับไวอะ เปิดฮิตาชิอะ ฮิตาชิอะ เปิดปุ๊บก็ติดปั๊บ โฆษณาหันไหม นี่ เนี่ย ฮิตาชิ เขาว่าอันนั้นก็ว่าตวยเขานะ เปิดปุ๊บก็ติดปั๊บอะเนาะ อันนี้คือคนอย่างเงี้ย น้ำป๋ากาหน่อไม้หน่อเมยเนี่ย บ้านผมก็ใช้ บ้านผมก็ใช้เหมือนกั๋นเนี่ย อันนี้คือเปิ้นใจ๊ เฮาก็ใจ๊ มันเข้ากั๋นได้หมดโลด ใจ๊บ่ใจ๊เฮาก็ว่าใจ๊อะนะ เจื้อต่อไปนี้เป๋นกำสอนตวยนะ กำสอนตวย กำสอนสำหรับคนตี้บ่ฮู้จักตั๋วเก่า ตี้บ่ฮู้จักตั๋วเก่า หมายความว่าตั๋วเป๋นลูกจ้างเนี่ย เจ้านายว่าหยังหื้อเปิ้น ด่าเปิ้น เอ็กใส่เปิ้น อย่างเงี้ย หมู่เนี่ยบ่ฮู้จักตั๋วเก่า บางทีก็เป๋นเจ้านาย บ่ฮู้จักตั๋วเป๋นเจ้านายอะ กลับไปว่าหยังบ่ถูกบ่เถือเนี่ย เฮาจ้างเขากา เฮาเป๋นลูกน้องเขากา เฮาเป๋นหยังกาอะ หื้อฮู้จักตั๋วเก่า แก่ก็มี แคว่นก็มีแล้ว ยังจะลู่เป๋นแก่ตวยเปิ้น เป๋นแคว่นตวยเปิ้นเนี่ย วัดบางวัดนะเข็มตุ๊เจ้า เพราะอะหยัง เพราะศรัทธาบ่ฮู้จักตั๋วเก่า ไปคุมอำนาจของตุ๊เจ้าเหียหมด ไปว่าสักเตื้อ ข้าวเย็นตกเหียก็เดือดหื้อตุ๊เจ้า ด่าหื้อตุ๊เจ้า บ่ใจ้จ้างมาเฝ้าข้าวเย็นหนู แต๊ๆ นะ โอ้ งานมันมีหลายอย่างนะลูก เนี่ย เฮาอย่าว่าเอาตุ๊เจ้าเหียก่อนนะเต๊อะ ตุ๊เจ้างานตี้สำคัญมันมีอยู่สี่อย่างเนาะ นึ่ง ปกครองพระเณร เนี่ย สอง ไปเซาะเงินเซาะทองมาสร้างวัดสร้างวา อันเนี้ย ก๋านปกครองและก๋านสาธารณูโลก สาม สอนลูกศิษย์ลูกหาหื้ออยู่ในศีลในธรรมเนี่ย สี่ เผยแพร่ศีลธรรมกำสอนพุทธเจ้า มันมีอยู่สี่อย่างนะลูก อย่างตุ๊เจ้าตี้เป๋นนักเผยแพร่เนี่ย บางทีปกครองบ่ดีก็มี ปาหื้อลูกศิษย์ลูกหาเละเทะก็มี เนี่ย มันไปหนักตางนึ่ง มันก็ไปเบาตางนึ่ง หรือบางคนปกครองดีแต๊ ลูกศิษย์ลูกหาเจื้อฟังถ้อยกำสั่งสอนแต๊ เอาไปเตศน์ธรรมบ่ได้ความ อยู่ธรรมาสน์เนี่ย อาตมา เนี่ย มันอย่างอี้ลูก เฮาไปว่าเปิ้นเตศน์บ่ดี เปิ้นปกครองเปิ้นดีนี่ มันบ่เหมือนกั๋นนะ เพราะฉะนั้นเฮาก็จะต้องเอา อย่าไปเอามารวมกั๋น ตุ๊เจ้าตี้บ่ก่อบ่สร้างอะหยังสักเตื้อ มันอาจจะปกครองดี แจ้งมา 4 โมง 5 โมงก็ตี๋ระฆังสวด เอาตุ๊เจ้าทำวัตรทำวา จ๋ำศีลภาวนากวาดวัดกวาดวา มันบ่ดีในก๋านก่อสร้างกับมันนี่ ศรัทธาบางคนเนี่ยทำบ่ถูกนะ จะเก๋หื้อตุ๊เจ้าไปเซาะกฐินเซาะผ้าป่ามาสร้างวัดสร้างวา เนี่ย ลองไปเมาไปเซาะกฐินผ้าป่า ตังหลังเสียตังแล้ว พระน้อยกับโยมบ่อยู่ในโอวาทกำสอนเนี่ย มันก็ต้องผ่อหลายๆ จุด ผมก็ไปผ่อจุดเดียวเนี่ย ศรัทธาบางคนมันบ่ถูกต้องเนี่ย นี่ลองตั๋วไปบวชก่อนกะ สัก 5 วัน ปุโธ่ หายใจ๋ขมับขมับกั๋นนะ นี่ อะหยังก็น้ำบ่มี เอาป๋าไปขัง ลองกวยกะ บางคนมันนึกเป๋นไปอย่างอั้นโน่ เตื้อเป๋นป้อหนานนะ โอ้ ตุ๊เจ้าเหย ไอ้เนาะ แต่ก่อนป้อหนานก็เป๋นตุ๊อยู่เนี่ย เมื่อป้อหนานเป๋นตุ๊นะ ป้อหนานเนี่ยอย่างอี้เน่อ ตื่นมาเนี่ยอย่างอั้นเน่อ กิ๋นข้าวงายแล้วอย่างอั้นอั้นเน่อ ตุ๊เจ้ามารำคาญเนี่ย เออ ป้อหนานมาบวชเต๊อะ เฮาบ่บวช บวชเนี่ย เฮาหนีแซบแล้ว ไปเซาะหาตุ๊เจ้าบ่เหงาเนี่ย อันนี้คือคนเฮาทำงานบ่ถูกตี้ แก่บ้านกำนันมีแล้วก็ปัวเปิ้นเป๋นไปเหีย บ้านมันจะลุจะปัง มันเป๋นเรื่องของแก่ของแคว่น มันบ่ใจ้เรื่องของเฮา เฮาพิก๋านก็ทำเหีย เนี่ย ลู่เป๋นแก่เป๋นแคว่นตวยเปิ้น อย่างเฮาว่านะ เฮางานเฮามีปะเลอะปะเต๋อ ทำงานของเฮามันดี มีสวนเยียะสวน เอ้า กี่ไฮ่กี่ไฮ่ทำไป มีนาเยียะนา เอ้า มีเมีย เลี้ยงเมีย เนาะ มีลูกเลี้ยงลูก มีไก่เลี้ยงไก่ มีหมูเลี้ยงหมู มีตุ๊เจ้าเลี้ยงตุ๊เจ้า มันไปเดือดร้อนหยังอ่ะ อันนี้ของบ่ทำอะเนาะ มีนาก็บ่เยียะ มีสวนก็บ่เยียะ มีเมียก็บ่เลี้ยงเมีย มีลูกก็บ่เลี้ยงลูกเนี่ย มันบ่ใจ้ก๋านของเฮาไปลู่กั๋นทำของเปิ้น อันนี้เป๋นอย่างเอี้ย อันนี้จึงมีเจี้ยออกมาว่า มีงูตั๋วนึ่ง เกิดออกมาห้าตั๋วตวยกั๋นนะ หมู่อื่นเปิ้นใหญ่หมด ยาวจะลาดจะเล็ด มันตึงบ่ยอมใหญ่เกินเปิ้น งูตั๋วนั้นนะ เมื่อใดก็ผอมจังก้องนั่นนะ เพราะอะหยัง ก็เพราะอย่างเฮาว่าเนี่ย ไปทำงานผิดตี้เนี่ย หางมันด่าหัวติ๊กๆ อะ หัวเป๋นอย่างอั้นอย่างอี้ บริหารงานบ่เป๋น สู้ฮาเป๋นนี่ ฮาจบปริญญามาใหม่ๆ นี่ ซิงๆ นี่ นี่ ถ้าเป๋นนะ โห บ้านเมืองจะเจริญยิ่งกว่านี้กั๋น แอ่วไปปลุกระดมตั๋วแหละ หื้อจังหัวลอก เหล้าตึงวันตึงวัน คนมันเอาดองเหล้าเต๊อะ ผัวจะดีนะน้อง เปิ้นเหล้าผัวบ่ดี บ่ดีไปตวยเปิ้นหมดอะ มันเป๋นไปได้นะ บอกเออ เอาคำมาเป๋นขี้ก็ได้นะ เนี่ย ถ้าปาเข้า ปาเข้ามันเป๋นอย่างอี้นะ เตื้อของเจ๊หาดีขายได้อยู่ นี่ ของดีของพิเศษมันเป๋นอย่างอั้นอย่างอี้ นี่ มันขึ้นสนิมลูก มันอย่างเอี้ย เป๋นอย่างอี้ก็มี ผ่อคนจีนมารวยบ้านเฮากับอันเนี้ย คนตุ้ยไปซื้อเสื้อเพื่อมาเตะหลังวัด โอ้ ผืนนี้บ่เอาเด้อ มันน้อย ไม่เป๋นไร ผ้าชังนี้มันเป๋นพิเศษลอ ว่า ซักยังมันฮึกลึกยึกอะ ซักมัน เนี่ย ซักมันยึกไล่ละ เอ้ยอะ ได้ขายแล้วก็ เอามานุ่งไปยืดไปแยดเนี่ย ดูขี้ข้างรถเลย เนี่ยอยู่ตี้กำปากเนี่ย เนี่ย เอาคำเป๋นขี้ได้อย่างว่านะ เอาของบ่ดีเป๋นของดีได้ มันเป๋นอย่างเงี้ย หางมันก็ยุยงปลุกปั่นจาวบ้านต๋ามตั๋วนั่นแหละ ตั๋วบ่ดี เอ็น หัวบ่ดี อย่างอ้อนอย่างอี้ เอาเข้า เขาก็สังเกตมันผิดพลาดนั่นก็โจมตี๋ละ เออ เอาเข้า เอาเข้า ไปเซาะกิ๋นก็ไปบ่ได้ หางไปตวย นี่ ต๋อนหัวไปหางไปละ มันเนี่ยอย่าได้มันไป มันหางปันกิ่งไม้ไว้หรอก ปันไว้หั้นน่ะ แน่นแก้งอะ หัวดึงอย่าได้ก็ดึงไปอะ กระดูกจะโบราณผ้าๆ แผ่ๆ วันค่ำได้กิ๋นหยังสักอย่างหรอก หัวก็ โอ้ อย่างอี้ลำเหลือต๋าย ตึงหัวตึงตั๋วตึงเปิ้นตึงเฮานี่ ต๋ายมาเข้าพริกเข้าเกลือก็เลยตัดสินใจ๋หรอก หาง ถ้าอย่างอี้ลำเหลือ หาขอลาแล้วบ่ะ กิ๋นใค่เป๋นหัวเป๋นวันนี้เต๊อะ หายอมกิ๋นละ นี่นะ อย่างอี้ต๋ายหมดอะ มันได้เป๋นหัวหรอก มันก็มันดีสักอย่างอันนี้ บ่มีสักอย่าง อุปกรณ์ในก๋านเป๋นหัวมันบ่มีหยังนะ ลองผ่อเต๊อะ ต๋าก็มี ปากก็มีนะ ปากกับตั๋วกับของสำคัญมันอยู่ตี้หัวนี่หมด ลองกึ๊ดผ่อเต๊อะ เนี่ย ลองกึ๊ดผ่อเต๊อะ ไอ้หยังหยังมันอยู่ตี้หัวนี่หมด ต๋าใค่งามมันก็อยู่ตี้หัวเนี่ย หยังก็ตี้หัวนี่หมดอะ แล้วมันมีสักอย่างมันไปได้อะ บุญไปเลยอะ เข้าดินเข้านาไปเลย ไปวันค่ำบ่ได้กิ๋นหยังสักอย่าง เพราะมันมีปากหรอก ปากอยู่ตี้หางปู้นหมดอะ อยู่ตี้เปิ้นปะทกปะเสี้ยง บ่มีประสบการณ์อะ เข้าไป เข้าไป เข้าแพะเข้าป่า ไฟไหม้ป่ามาตึ้งตึ้งตึ้ง หน้าตี้มันจะหนีลูก ไฟลูก เออ ของเย็นเมื่อใดของฮ้อนเนี่ยนะ ของต๋ายอะ มันบ่หันอะนะ มันมีต๋า บุญไปหาไฟอะ ไฟก็ไหม้มาหามัน ต่างคนต่างเข้าหากั๋น ต๋ายก็ต๋ายอะกะ ไฟไหม้ตึงหัวตึงหาง ติ้นยงติ้นยาง ต๋ายเข้าเหี้ยวลงขุมหมดเลย อันเนี้ยคือก๋านตี้เฮาไปทำงานผิดตี้ ไปทำงานของเปิ้นนะ อันนี้ก็เป๋นกำสั่งกำสอนจะดีนะ เออ ลองพิจารณาเต๊อะ อันนี้ลงงูกับหาง อย่างจาวบ้านจาวจองบางคนไปยุยงปลุกปั่นจาวบ้านจาวจอง หื้อจังแก่จังแคว่น แคว่นกิ๋นอย่างอั้น แก่กิ๋นอย่างอั้นนี่ จาวบ้านมันก็จังแก่จังแคว่นไปติ๊กๆ หรอก ลาวลาบ่ลาบ้านหั้นตึงบ่เจริญหนู บางบ้านเปิ้นเจริญเปิ้นจ้วยกั๋นเนาะ มันจะกิ๋นก็เปื้อๆ มันกิ๋นก็มันนะ บ่เยียะจะได้มาก๋านมันเปิ้นบ่ได้เยียะ บึดประชุม บึดนั่นบึดนี่ เปิ้นมาแอ่วมาแหวง ก็เอาพ่องหยังพ่องอะกะ มันก็อย่างแต่เขาว่าอย่าง หมาลงน้ำอุ่นใจ๋เลียตี๋นเนี่ย น่ะ มันลงน้ำมันตี๋นมันเปียกมันก็เลียกะ กิ๋นน้ำก็ได้กิ๋น ตี๋นก็แห้งตวย จะเอาอย่างใดถ้ามัน อันนี้คือว่า คืออย่าไปลุอำนาจ จะไปเป๋นเจ้าเป๋นนายเป๋นหยัง เปิ้นทำงานของเฮาเต๊อะ ทำติ๊กๆ เต๊อะ เฮาเป๋นตุ๊เจ้าก็ทำหน้าตี้ของตุ๊เจ้าไปเยียะ เขาขอเฮาก็มาเยียะหื้อเขาเยียะ เนี่ย ถ้าเขาบ่ขอเฮาไปโลดมาเยียะหยัง จะไปยินดียินบานหยังเอี้ย หมู่นี้เป๋นต้น ก็เป๋นอันว่าเจี้ยข้อแรกนี่จบไปอี้ นี่ๆ ม่วนก็จ้าง ม่วนก็จ้างเต๊อะ ต่อไปเป๋นเรื่องตี้สอง เรื่องตี้สองนี่คนขี้โม้เหรอ คนขี้โม้นี่เตื้อ โม้ได้นะ อันนี้บ่ใจ้โม้นะ เอาความจริงมาอู้หรอก บางคนว่ามาละ ตุ๊ลุงตุ๊ขี้โม้มาละ อันนี้บ่ใจ้โม้นะ อู้คิงอยู่หรอก ไอ้หยังเป๋นหยังอู้อยู่หรอก เตื้อมันโม้มันลืมกึ๊ดไปก็มีนี่ เตื้อฟังเอาเปิ้นแล้วเอากำเปิ้นมาอู้นะ มันมีตางออกอะ มีหมอนึ่ง โอ้ มันนั่งอู้เรื่องอ้ายงมฟ้าเนาะ อ้ายงมฟ้านี่นะ มันว่า ดอยเนี่ยก็ขี้ไถ อีโล ขี้ไถอ้ายงมฟ้า โอ้ มันโม้ขนาดอะ เตื้อนะ สุมาเต๊อะ นั่งขี้หัวกำฟ้าอยู่อีโล เขาไปเจื้อมันน่ะ มีก้า โอ้ มีก้า มันมีจะใด พอเวลามันลุกอะ เออ แต๊บ่หนอ นี่เนาะ ขนาดนั่งขี้งมฟ้าอยู่ แล้วเวลามันลุกมันจะเฮ็ดจั่งใด หัวมันบ่ดีจุขี้ดินปู๊น เนี่ยมันโม้สุดขีด หมอนึ่งมันอวดว่ามันขึ้นดอย โอ้ สูงใบสูงเง้าเน่อ นี่ อันนี้แชมป์ชิงแชมป์หรอ สูงไปสูงเอา ขึ้นเข้าขึ้นเข้าอะ มันสูงมอกใด โอ้ หาอู้กินตึงบ่เจื้อบ่ะ ลองอู้มันมอกใด พอขนาดอยู่บนดอยมา เดือนก่ายมา ก่ายหัวบื้อเลยมา โอ้ วันนั้นเป๋นว่าคิงกะ หาอยู่บนดอยยังกวักๆ อยู่ ชิงแชมป์ ตี้มหานากาว่า โม้แต๊โม้ว่า นี่สู้หมอมุลุนบ่ได้ ทีนี้คนขี้โม้ โอ้ อู้ได้หลายอย่าง มีน้ำบ่อเนาะ โอ้ เลิกไปเลิกบอด มีหมูกี่วาปุ้นว่า มันเลิกมอกใด ก็ขนาดสายน้ำทุ่งนี่นะ ก่องสองท่วมก่อนบ่ะ นี่หรอ น้ำบ่อเลิกนะ ขนาดนั้นนะ มันว่าบ้านมันแห้งแล้ง สายน้ำทุ่งสูงสองท่วมก่อน เวลาตึงขึ้นตึงลงมันดีเป๋นวันค่ำมันเนาะ มันว่ามันโม้เสี้ยงอย่างมันเนาะ ยังสู้แถมไอ้บ่ได้ ของหาเลิกกว่านั้นก่อนว่า มันเลิกอย่างใด ก็ขนาดหาขุดไว้นะ ไปส่องน้ำมีนะ เอาแผ่นวันเอาไปส่อง ผมมวกตกได้ 7 วัน 7 คืนก่อนว่า ปิ๊กไปส่องมวกยังบ่เถิงโก้นน้ำบ่อเลย ถ้ายังบ่หันนะ หาหัวฟังแล้วก็ล็อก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  อันเนี้ย แต่ว่าเหนือฟ้ายังมีฟ้านะ เนี่ย เหนือจี้ตูนยังมีกระแจมือนะ เออ จี้ตูนนี่มันเป๋นพายหรอ มันเป๋นพาย พายสี่นะ พายสี่ พายเก๊านี่ เออ โอ้ มันกิ๋นกั๋นได้สบายสบายนะ จี้ตูนนี่ แต่ว่ามันสูงบ่สูง มันต่ำบ่ต่ำนะ ถ้ามันเป๋นกู้กั๋นนี่มันสูงสุดอะ เนี่ย ถ้ามันแยกไปก็มีความหมายนะ เป๋นอย่างอี้โลก มันต้องฮู้หมดอะเนาะ ก็มาอั้นจะบ่ตันเขาหรอก เนี่ย แต่ว่าเหนือจี้ตูนยังบ่แจมือเอี้ย คือหมายความว่าอย่างอี้ เรื่องมันนะ เขาเล่นพาย พายน่ะมันมีสองปายน่ะ นึ่งปายฮ้อ นึ่งปายไต เขาอู้ฟัง เขาอู้กั๋นไปอะกะ เปื้อเฮาต๋ายไป ละอ่อนจะหมูเรื่องฮู้ราวแล้วเนาะ ปายฮ้อนี่มันจะมีอะหยัง สามแตงกา หกหมอโลนี่กาเนี่ย อันนี้ปายฮ้อ ปายไตนี่ก็มีตี๋ มีตัง นี่เนี่ย มีอะหยังฮู้ มันจื้อมันมีหรอก เป๋นอย่าง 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 แล้วก็จ๋ำได้พ่อง บ่ได้พ่องนั่นนี่ อันเนี้ย สองอันนี้ถ้ามันออกมานะ จะไปกิ๋นกั๋นบ่ได้หรอก ปายฮ้อกิ๋นปายฮ้อ ปายไตกิ๋นปายไต นี่ สมมุติว่าตังออกมาตี๋กิ๋นได้ นี่ มีอี้หรอก มันตี๋ จื้อมันนะ บ่ใจ้ว่าลูกกุยนะ บ่ใจ้ตี๋ลูกกุยนะ ตังมันมีสี่ฮู เนี่ย แล้วสามแตงออกมานี่ก็ห้ากิ๋นได้ ห้ากิ๋นสามแตงได้ หกกิ๋นห้าได้ อย่างเนี้ย สี่ป้าเก้า บ่ต้องมีลำดับลำดาหรอก สี่ห้าป้าเก้า ดอกตังจักรก๋ำลังเต้ากั๋นนี่ เขาถึงว่ากั๋นไปอันน่ะ นี่เป๋นอย่างอี้ ทีนี้บางอย่างมาผสมกั๋นได้เหรอ อย่างตี๋กับป้านี่เข้ากั๋นได้ แน่ อะหยังจะตี๋กิ๋น ตี๋ป้านี่มีแท่นกับเก้า แน่ เป๋นอย่างอี้หรอ เออ อันนี้ถือว่า อย่างจี้ตูนนี่ มันเป๋นกู้ เป๋นกู้กั๋นนะ ตี๋นี่มันมีสองตั๋วหรอ สองฮูนะ มีสองตั๋ว สองอัน เนี่ยเขาฮ้องว่า ถ้ามาอยู่ตวยกั๋นเขาว่าตุย ตุยตี๋ เนี่ย เออ ตุยตี๋ มันเป๋นอย่างอี้ ถ้าสี่ตั๋วสองอันก็ตุยตัง เนี่ย ตุยจักร ตุยอะหยังหมู่เนี่ย มันถึงมีเป๋นตุย เป๋นตุย นี่เปิ้นแบ่งกั๋นอย่างอี้โลด เป๋นตุย เป๋นตุย นี่ถ้าสองฮูฮ้องว่าตุยตี๋ ถ้าสี่ฮูตุยตัง ถ้าห้าฮูตุยห้า หกฮูนี่มีอันเดียวนี่ หกฮูนี่เป๋นปายฮ้อน่ะ มีหกบ่าโล มีอันเดียว แล้วสามแตงนี่มีอันเดียว แน่ ถ้าสองอันนี่มี แล้วสองอันนี่เป๋นกู้กั๋นได้นี่ หกบ่าโลกับสามแตงนี่น่ะ เอามาบวกกั๋น บ่ฮ้องว่าตุย ฮ้องว่าจี้ตูน เนี่ย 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 ถ้ามันออกมาแล้ว ถ้าสองตั๋วนี่ออกมา ตุยเก้าตุยป้ากิ๋นได้สักอย่าง ตี้จะกิ๋นจี้ตูนได้มีกระแจมืออย่างเดียวนะ มันเล่นพายกับตำรวจอย่าง ตำรวจไม่ตุยหรอก ตุย มันออกมาก่อนเนี่ย ตำรวจกิ๋นหยังก็บ่ได้หรอก ก็จี้ตูนแล้วมีหยังกิ๋นแถม เอากระแจมือบ่ะ จักมาใส่ไปโฮงพักมัน ตำรวจบ่ตีคอก ไอ้มีจี้ตูนตีคอก เนี่ยเขาว่าจี้ตูนยังมีกระแจมือ นั่นเนี่ย เรื่องเป๋นเหนือฟ้ายังมีฟ้า มันทับกั๋นลูก ค ขุดบ่อเลิก น้ำบ่อเลิกเนี่ย จ๋นเอาหูฟังแล้วก็ล็อก ก็ล็อก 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 อันเนี้ยโม้ขนาดนักอะ แล้วก็ อันนี้ก็โม้ ต่างคนต่างโม้ มีคนนึ่งนะ ไอ้สามคนเนาะ ขี้ตึงสาม หมู่นี้นะ ไอ้นึ่งเป๋นขี้ขลาด เต็มตั๋วนี่ หมอเอายาหื้อตา ห้ามบ่หื้อ ห้ามบ่หื้อคัน ห้ามบ่หื้อมือเก๋า เพราะถ้าเก๋ามันจะเป๋นบาดทะยัก นี่ตั๋วนึ่งก็ขี้มูกย้อย เปิ้นเอายาก็ใส่หื้อกิ๋น บ่หื้อเจ็ด ป่อยมันแห้งกับขี้มูกกั๋นนะ แล้วก็ไอ้นึ่งเป๋นขี้ต๋า เปิ้นเอายาหื้อกิ๋น เปิ้นบ่หื้อเจ็ด นี่เนี่ย เอ้า ทรมานขนาดนักอะ เตื้อคันขึ้นมาใค่เก๋า ปะโถ ปะโถ ก็บ่ได้เก๋า ไอ้ขี้มูกย้อยใค่เจ็ดก็บ่ได้เจ็ด ไอ้มีขี้ต๋าก็บ่ได้เจ็ด เอาเข้า เอาเข้าอย่างใดก็มาปะใส่กั๋นละ เอ้า โม้ละ เอานี่นะ มันมีลวดลายเนาะ ไอ้ขี้ขลาดมันอู้หื้อเปื้อนฟังเนาะ มันคันขี้ขลาดมันเนาะ แต่เขาป้อหานะ มันมีงัวสามตั๋วนี่ลอ ตั๋วนึ่งจื้อตั๋วปูคำ มันสีแดงๆ ไว้ เอ้า ใหญ่ นอกใหญ่ ตั๋วนึ่งจื้อปูไหม มันสีขาวๆ หม่นๆ ไว้ ตั๋วนึ่งเป๋นงัวแก้วบ่ ปะโถ มันก้านโก้งลายเลนนะบ่า มันคันเนาะ ดูต้าน มันก้านโก้งลายเลนนะ นี่ลอ ไอ้ตั๋วขี้มูกใค่เอาละลอ เปิ้นบ่หื้อเจ็ดขี้มูกอะ ไอ้ตั๋วขี้ขลาดโม้ก่อนมันเล่นนำละ ป้อหาซื้อปืนมาบอกอะ วันนั้นไปยิงนกนะ มันแน่ลอ เอาแขนนี่ เอาแขนนี่ก่ายหูดังนี่ลอ มันจักลูก จักไกเนาะ ไกปืนมันตัง ขี้มูกเต็มแขนน่ะ เจ็ดขี้มูกออกละ ไอ้นั้นก็ได้เก๋าขี้ขลาดอย่างสบายสบายแล้วลอ ก้านโก้งลายเลนเนี่ย ไอ้ตั๋วขี้ต๋าแจ๊ะเนี่ยใดอ่ะ กึ๊ดใจ๋ได้ อู้ สูโม้ว่าหาว่ามันมี มันมี เปิ้นบ่หื้อไล่ บ่หื้อไล่แมงหยังวะ ตอมต๋ามต๋า แมงวีนะ แมงผิงอะเนาะ แมงผิงตอม เปิ้นบ่หื้อไล่ มันเป๋นยาตวยลอ แมงผิงตอมหน้ามัน โอ้ย สูโม้ว่าหาว่ามันมี มันมี ไล่แมงผิงไปในตั๋ว อันนี้คือความโม้ของคน ได้ก็ประโยชน์ ได้ประโยชน์มากมาย สองคน สองคน อันนี้แถมเรื่องนะ สองคนไป แต่ก่อนเปิ้นก๊านี่เปิ้นหาบลูก บ่ใจ้มีรถมีรางอย่างบ่าเดี่ยว หาบกั๋นน่ะ ก๊า ก๊าไถก็ใส่หาบ ก๊ากองก็ใส่หาบ ก๊าหม้อก็ใส่หาบ ก๊าบุง ก๊าเปียกก็ใส่หาบหมดอะ หาบ หาบไป แล้วก็เปิ้นนึ่งแป๋งตูบ อย่างบ่าเดี่ยวนี้ศาลาไทยต๋ามนอกบ้านเปิ้นนึ่งคนมั่งมีสีสุข ต๋ามบ้านต๋ามจองเปิ้นแป๋งตูบหื้อป้อก๊านอนโน่ มีหม้อน้ำหม้อหนอง โอ้ แต่ก่อนบ้านเมืองมันม่วน เปิ้นตึงบ่เยียะหยังหื้อกั๋นโน่ บ่ลักบ่โจ๊กกั๋นสองคน นี่สองคนไปก๊าหม้อ ไปก๊าหม้อก็ค่ำมาก็ปากั๋นไปนอนตี้ตูบกาดนอกบ้านนั่นน่ะ เปิ้นแป๋งไว้หื้อนอน แถมคนบ่านึ่งมันไปเยียะจะใด มันฝันอย่างหมู่เนาะ ฝันเข้ามาเข้า ลูกกุยจดหัวกู้มัน ดังปากกั๋นหมดโต้ เอากั๋นตึงคืน โอ้ย จะใดนี่ ฮะ มาตวยกั๋นตี๋กั๋นนี่ โอ้ สูมาตวยบ่า ฝันบ่ดีบ่ดักเว้ย ฝันมาเนี่ย อาของฮ้าวใส่มันน่ะ ทุกหัวเองกะ เออ ทุกหัวนะ วิถือตู้ถือต๋าอย่างบ่าน่ะ หมอนั้นก็อดเอาไว้แหะ มันฝันเนาะ เป๋นเรื่องตี้อภัยกั๋นได้ ทำบ่ได้หมู่ แถมสักกำ มันจะเอาคืนนั่นหรอ มันจะหอม จะเอาคืนนั่นหรอ มันจะเอาคืน นี่เปิ้นเล่าเจี้ยนะ มีหัวเนาะ ไอ้ตั๋วตี้กั้งลับ กั้งวัดหัวนะ ขนต่อโลด ฟาด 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 มันก็ลงมือซามแล้วเหรอ ซาม ซาม หัวกอกโฉดปั๊ก หัววันหัวหยัง โอ้ ฮาก็กั้งนะบ่าเนี่ยเหรอ กว้างกิ้งกั้งกิ้งหยังซามฮา ฮากั๋วบ่ถูกหรือบ่า อันเนี้ยขี้กั้งสองคน สองคนน่ะ ไปก๊าตวยกั๋น ก็เจี้ยนี่ก็จบไปอี้ก่อน ค่อยฟังกั๋นใหม่เนาะ กั๋นเดี๋ยวก็ได้ยินละ ปี้น้องตังหลาย เรื่องตี้เฮาอู้ตะกี้มันยังบ่จบเด้อ กั้งวัดหัว มันมีแถมอันคนเฮานี่มันจะว่ากั้งก็บ่ใจ้ มันลืมก็มีได้ มีแม่อุ๊ยคนเข้ามาในเวียงเนาะ ขายหน่อ ขายหน่อไม้ พอขายเสร็จแล้วอะ รถจะออกแล้ว เขาเก็บครอบเก็บครัวกั๋น แม่อุ๊ย รถจะออกแล้ว ล่นไปเถิงคันไดรถ ถอดเกิบห้องน้ำละ ไม่รู้ มันนึกว่าขึ้นเฮือนน่ะเนาะ มารยาทดีขนาด คือรถบรรทุกเกิบ นั่งรถหน้าซื่อ แล้วเปียบ้านลงรถ ซ้อหาเกิบ ซ้อเตียงคันไดรถนั่นแหละ อุ๊ย หยังนะ ซ้อหาเกิบนะ หื้อเฮา ถอดไว้ลุ่มนี่นะ แผงไปไหน มันลืมคิง มันถอดไว้เวียงไป มันนึกว่าถอดไว้ลุ่ม มันฟั่ง ฟั่งที่มันน่ะ มันต้องมีโล คนเฒ่าคนเดียวกั๋นเนี่ย มันต้องขี้กั้งอย่างนั้นนะกว่า ขี้กั้งก็ผ่ออย่างตั๊กผิดตั๊กถูก ตั๊กบ่ถูกเถือ วันนึ่งไปหันคนเฒ่าป้อจายเนาะ ไปกาดก้า ไปกาดไปหันเปิ้นขาย คนเฒ่าป้อจายเปิ้นปลูกบ่าเขือปลูกอะหยังเนี่ยก้า เอาไปขายกาด เปิ้นมัดไว้เป๋นปุ๊กเป๋นปุ๊ก อันหมู่ใหญ่ก็ไว้ติ้ง หมู่ใหญ่ปุ๊ก หมู่ใหญ่ก็ปุ๊ก 10 บาท น้อยปุ๊กน้อยก็ 8 บาท 7 บาทนั่นเนาะ ยายว่าหั้น คนเฒ่าป้อจายก็บ่สำรวม นั่งของเยาะ ขายบ่าเขือ คนเฒ่าป้อจาย คนเฒ่าแม่ญิงคนเดียวกั๋นเนี่ย ไปจ่ายกาด เตียวไปเตียวมา ไปหันคนเฒ่าป้อจายขายบ่าเขือ ต๋าผ่อ ต๋าผ่อติ้ง มือจี้ติ้ง มันฟั่งเนี่ย อันลุง อันเนี่ยลุง ไหนว่า หอมลุงปุ๊กเต้าใด เปิ้นขายบ่าเขือ ไปถามซื้อหอม หอม คนเฒ่าป้อจายก็สมองสั่งงานน่ะเนาะ นั่งของเยาะ ฮู้สึกตั๋ว ฮู้สึกตั๋ว ปั๊ดเต๊อะ ฟั่งเมียดไว้หรอก หนีบไว้อย่างดีเลย เอกก็ใส่ เขาก็บ่ขายนี่ เปิ้นขายบ่าเขือไปถามซื้อหอม หมื่นเขาก็บ่ขายวะ เหี่ยมมึงจะตาย เอารถเบนซ์มาแลก แล้วอย่างมาแลกก็บ่เอาสักอย่าง โอ้ มีนักเรื่อง คนมันฟั่งอู้ฟั่งจ๋านี่มันคนกั้งเนาะ คนตี้กั้งนี่ว่าไปเลย เตื้อเขาว่าหื้อฟังนะ อย่าเตื้อไปซื้อน้ำมันน่ะ เอาไอ้ก้นงัว งัวเยี่ยวถอกเทน้ำมันไปสุดตางอะ มันจะโปรโมทก็มีน่ะ กั้ง มีรายนึ่ง บอกหื้อผัวมันสู ข้าจะไปกาดนี่หรอก ป๋าข้าก็ฆ่าไว้หั้นละ มีตี้เขียงหั้นเนาะ นี่ ป๋าข้าก็ต้มไว้หั้นละ นี่สู ถ้ามันสุกปลดไอ้กำเน่อเนี่ย ก็ต้มป๋าหรอก มันก็ไปกาดปิ๊กมา หม้อแก๋งยังมีขำเตาไฟอยู่อะ แต่งด่าหื้อผัวมันอย่างโลก มันก็มีค่าก็บ่ได้กิ๋นอะหยังนะ มาตี้หมอนึ่งไปหมอนึ่งเนี่ย ผัวมันตึงว่าหยัง มันก็เลยไปเนี่ยคนเดียว ว่าต๋ำน้ำพริกน้ำพง ปดผ่อหม้อแก๋ง ไปเอาอันเนี้ย แก๋นโคกเข้าไป มาเอาแก๋นโคกไปใส่หม้อแก๋ง เอาไปต้ม นึกว่าป๋า ผัวมันไปหันแล้วเป๋นแก๋นโคกอะ มันไปปดอย่างใดก็ป่อยมันมาผ่อคนเดียว ป่อยมันด่าเสียงป้อเสียงแม่มัน เอาไปมาไปต้มแก๋นโคก บ่ใจ้ป๋าสักกำ แต่งด่าผัวเป๋นจั่งเป๋นจั่ง ไปหันแก๋นโคก เออ เหอะคนเดียวอะ สูได้สูมาผัว มันดำอย่างเดียวกั๋นนะเนาะ แก๋นโคก แก๋นโคกตึงป๋า อ้าว มันนานกะ ผัวมันไปผ่อละ ผัวมันตึงเนี่ย ยายป่อยมันเนี่ยคนเดียวมัน อันนี้มันคนขี้กั้งนะ คนเฒ่าเนี่ย ส่วนมากคนตี้เฒ่าเนี่ย คนเฒ่าเนี่ย อยู่ตางใต้นี่ ใก้ๆ กับจังหวัดเฮาเนี่ย อย่าว่าไปคนเดียวข่อยจังหัว มันตึงอู้เหมือนเฮาโลด เกือก็ว่าเก๋อเนี่ย เมี่ยงก็ว่าเม่ง เมี่ยงก็ว่าเม่ง บ้านเน้อ นี่ไซโอ เขือโขเอง นั่นไปขายเมี่ยง ขายขี้ ขายเมี่ยง เมี่ยงอมนี่นะ เมี่ยงอมแก้มปูนน่ะ ไปนั่งขายเมี่ยงพอแห้ง ไปมาซื้อ ใค่ขี้ก็ใค่ขี้ บิดไปบิดมา เมี่ยงพอแห้งนี่ไปมาซื้อ คนเดียวมีคนเฒ่าคนฟั่งก๋ายมันเนาะ ฟั่งมันกลัวบ่ได้ขายเนาะ ฮ้องลุง ลุงมานี่กะมา อันลุงซื้อขี้ไปอมกะ มันใค่ขี้ตวย มันหมายว่า ซื้อเหม่งไปอมไงอะเนาะ ลุงซื้อขี้ไปอมไง ไป ไปโลดมาซื้อนะ ขี้ไปอม ฟั่งไม่ฟั่ง โอ้ นะ เรื่องก๋านฟั่งก๋านฮีบนี่ก็ใค่จบไปอี้ก่อน แล้วก็ค่อยฟังเจี้ยต่อไป ถ้าม่วนนะ ฟังต่อไปเต๊อะ บ่เสียผลประโยชน์ เอาละ ต่อไปฟังเจี้ยเรื่องทำไม ปากมันเหลืองหมดอะเนาะ เอาขี้ไปอม ขี้มูกใสพอออก อันนี้มีแถมลายเน่อ โอ้ คนแต่ก่อนเปิ้นไปแอ่วหาสาวเนาะ แอ่วหาสาว ก็เปิ้นอู้กั๋นม่วน หยอกกั๋นไปหยอกกั๋นมาน่ะ เปิ้นบ่ใจ้อย่างบ่าเดี่ยวนี้ เปิ้นเป๋นจ๊ะเป๋นนะไปเนาะ ปอจ๋าไปแอ่วแม่ญิง แม่ญิงจะถาม อ้ายกิ๋นข้าวกับหยัง นี่ โอ้ย อ้ายกิ๋นข้าวแก๋งบ่าฟัก เนี่ย แก๋งบ่าฟักนี่แสดงว่าวันนี้ ตี้อ้ายมาวันนี้เพราะความรักดึงดูด นี่ เอา เปิ้นต้องฮู้กั๋นโลด ฮู้กั๋น แล้วกำใดออกมาตึงเปิ้นว่ากั๋น ฮู้กั๋น มันเป๋นเรื่องส่วนตั๋ว ส่วนตั๋ว มันบอกไม่ได้ เรื่องส่วนตั๋ว ม่วน ถ้ายามฮ้อนนี่นะ เปิ้นมีจานตากฝนเนาะ แต่ก่อนในเจื้อปะถั่วเจื้อหยังก็แดดออกมาเปิ้นนะ ถ้ายามหนาวนี่ คนเฒ่าไปปิ้งกิ๋นข้าวหุงแดดอุ่นเนาะ ข้าวจานปู๊น ยามฮ้อนคนเฒ่าคนจายก็ไปนอนตากจาน แต่ก่อนนี่น่าหันใจ๋เนาะ มันจะมีพัดลม มีแอร์อย่างบ่าเดี่ยวนี้เนาะ ไปนอนเดิ็กขึ้นมาถ้าเย็นเนาะ เข้าไปนอนในเอี้ย เปิ้นมีอย่างเอี้ย บ้านของเปิ้น เปิ้นต้องแป๋งจานตากฝนไว้ ไปกิ๋นข้าวตากฝนยามหนาวเนี่ย แล้วเอาเจื้อปะถั่วหยังก็ตาก แล้วก็เก็บไว้เป๋นเจื้อเป๋นพันธุ์ มันจะมีขายอย่างบ่าเดี่ยว นี่ก็อันเนาะ ไอ้ตั๋วนี้ก็ไปแอ่วหาสาวเนาะ แอ่วไปแอ่วมาก็ บ่ได้กิ๋นข้าวก่ะ สดไปในเฮือนสาวปู้น ไปหันข้าวเปิ้น เปิ้นข้าวเจ้า ข้าวดอนี่น่ะ ข้าวบ่ดอบ่หลอบนี่ เปิ้นหุงข้าวเจ้ากับหม้อต้อมลอ มันจะมีหม้อเหล็กอย่างเดียว มันไปหันน่ะ มันได้กิ๋นข้าวอะ จกข้าวเปิ้นน่ะ ข้าวหม้อ อ๋อ จกบ่ใจ้จกเบื้องเดียว จกตึงสองเบื้องอะ เต้าเสียข้าวฮ้อนเนี่ย ก๋ำเวินเว่อ เวินเว่อ สดออกมานอกปู้น ซ้ำป้ออี่น้อยนะ ป้อสาวมันไปนอนตากจานโน่น เดือนส่องมาบมาบ มันก็นึกว่าหัวเสา ยกมาตึงหม้อ เอาบุบหัวคนเฒ่า หน้ามีก้าข้าว ข้าวมันฮ้อนน่ะเนาะ หน้ามีก้าข้าวเต้าเดือน เอ๊ะ ต๋ายละ ฟ้าผ่า ฟ้าผ่าข้า คนเฒ่าแม่ญิงอยู่ในเฮือนสะดุ้ง หยังก่อฟ้าผ่า โล่นน่ะ เอาหน้า เอาหัวไปต๋ำ เอาคอเนี่ยไปต๋ำใส่ลวดอะ ฮาวสูดเปิ้นนะ มันลวด ตึกคอมัน มันจะเย็นเนี่ยเนาะ มันตึกตึกก็ เอา สายมันมาเพ่ คนเฒ่าแม่ญิงตากหงายต้ม โดนสายฟ้า อันนี้เปิ้นว่าเจี้ยเรื่องสายฟ้าฟาด แอ่วหาสาวแต่ก่อนมันม่วน ไปแอ่วนี่เปิ้นตึงบ่อู้เอน เปิ้นว่า อ้ายมีแล้วกา อ้ายตึงมี เนี่ย เตื้อกับเป๋นจาวตางใต้ปู้นนะ มีแล้วกา คันข้ามีผีกิ๋นข้าเต๊อะ เอี้ย คันข้ามีผีกิ๋นข้าเต๊อะ เอี้ยเนาะ มีจะใด แต่คืนมันเป๋นใผ อ้ายมาหันนั่งซิดนั่งซี เอี้ย อี่นายมูลีใส่ถุงเสื้อว่าขันใจ๋เมือถุงเสื้อจะพรอ นี่เปิ้นก็อู้กั๋นอย่างเงี้ย คนแต่ก่อนอู้ให้สาวม่วน อู้สูงผู้กระจังต้องถ่อมตั๋ว เนี่ย ยามหนาวตุ้มผ้าตั้วไปแอ่วเนี่ย ผ้าห่มเลยนะ มีเสื้อแจ็คเก็ต มีเสื้อกันหนาวอยู่มาเดียว เนี่ย เขาถึงว่าตุ้มผ้าลายหมาเห่าคนกำเก่าพี่น้องกั๋นเนี่ย บ่าวเนี่ยจั้งตุ้มผ้าลายไปแอ่วสาวนะ หมาเห่าสุดกองสุดกองเนี่ย ยามฮ้อนนี่แก้เสื้อมันแอ่วให้หรอ ไปหมดละ เติบเยิบเติบเยิบละ เกิบครบตี๋นติ้ว แต่ก่อนมันเกิบหนังควายหรอ ถ้าเฮาว่ารองเท้านี่นะ มันเป๋นกำใหม่ไว้หรอ เฮาตึงจะฮักษาอนุรักษ์กำเก่าไว้เนี่ย เกิบเนี่ย เกิบเนี่ย เกิบคือรองเท้าเนี่ย เนี่ย หนังเกิบ หนังรองเท้าเนี่ย กะเลิบก็กระเป๋าลูกมาเดียว แต่ก่อนเปิ้นฮ้องกะเลิบ กะเลิบเนี่ย เนี่ยเป๋นอย่างเงี้ย เกิบ เกือก เกียกเนี่ย เกียกเนี่ย เรียกว่าฮ้องเกิบ มันก่อนแต๊ๆ นี่ฮ้องแคป จากแคปมาเป๋นอะหยังก็ฮ้องซอก จากซอกมาเป๋นเกิบ จากเกิบก็เป๋นรองเท้า เนี่ย แต่ก่อนเปิ้นใจ๊หนังควายลูก หนังควายลูก แป๋งเกิบนะ ครบตี๋นดีมีต๋ายนั่นเต้า ถ้ามันครบ ถ้าเฮาซื้อมานะ เปิ้นครบมาเหียก่อนลูก กาบเกิบครบนี่ กูครบมึงก่อนนะ มันบ่ครบตี๋น กาบตึด กาบตึดนะ เนี่ย เปิ้นถึงว่าเฒ่าแก่ข้าว ใค่น้าวสาวจี๋ หยังมาได้ดีเหมือนหมาได้เกิบ เกิบหนังควายเนี่ย แง่นติ๊กๆ อะ เนี่ย มีกู้นึ่งก็แอ่วหาสาวเนี่ย ตึงวันตึงวัน จวนกั๋นไป คนอื่นมันตึงบ่จวน มันเกิดปี๋เดียวเดือนเดียวกั๋น ส่งกั๋นไปส่งกั๋นมา เมินไปมันไปบ่ส่งกั๋นละ เพราะไปได้ตั๋วแม่ เดี๋ยวเปิ้นฮ้องว่าแฟนนี่หรอ ตั๋วแม่เฮือนเดียวกั๋น เดี๋ยวเป๋นตั๋วแม่ คนปี้จื้อคำป้อ เกิดก่อน คนน้องจื้อคำปัน กู้นี้งาม ต๋ามบ้านก็ตึงลือมาลูก ลือจ๋นตึงฮอดบ่าเดี่ยว ตั๋วใดพิลี่พ่อล่อคำป้อคำปันเนี่ย ป้อใผป้อมัน คำปันคำป้อ ปากั๋นไปแอ่วตึงวันตึงวัน เตื้อนึ่งยามหนาว ปากั๋นไปลัดต้งลัดนา ไปมีถนนหนตางเนี่ย ไปปากั๋นเถิงคันนาก็ อ้ายหยุดก่อนบ่า นั่งถ่ายลง ถ่ายกะงกกะแงก พอถ่ายเสร็จแล้วก็ เอาเฟืองนะลูก เป๋นกระดาษทิชชู่อะ หรือมีหยังอะ เออ เอาตั๋วเฟืองนะเจ็ดก้น โอ้ คันยุบยุบยับไหนบอก ไอ้ตั๋วนึ่งมันถ้าจะเมียดผ้าต้วบมันล้างล้ำไปเนาะ ผ้าห่มมันนะ ผ้าต้วบนะ เมียดนักลำไป ลุกขึ้นมันบ่ลงอะ ค้างตรงกงอยู่หั้นเนาะ เอาสวัสดขึ้นบ่าโปกไปตึงหมด กิ้งกะลุบกะลุบ เดี๋ยวเปิ้นโปกหมาน้อย มันฮู้สึกโลด ผ้าห่มมันหนาอะ ไปนั่งอู้สาว โอ๊ย ไอ้นายเหย ปอดึกปอดื่นป่านนี้ ปี้น้อยปี้หนานมานี่เหียหมด นี่ สาวก็บ่ฮู้เรื่องเนี้ย บ้านนี้ตึงบ่มีน้อยมีอ้ายนายหนาน ป้อฮ้างป้อปานบ่าจี่ตึงมาใก้ เห็นแล้ว แน่ๆๆๆ ฮี่วะ ไม้ใหญ่แต๊จะได้มีผี คนงามคนดีจะได้มีเจ้า ไม้ใหญ่แต๊นะมันก็กว้างใหญ่หลวงบ่ได้ ใจ๊ก๋านตึงบ่ได้ อี้ อู้ไปอู้มา ดึกเข้าดึกเข้า กั๋วเสียเวลาเนาะ ขอลากั๋นเน่อ วันนี้บ่ต้า วันหน้ามาแถมใจ๋เนาะ มาแหมกิ๋นแก๋งฮ่วมถ้วย อี้ เวลาไปเลยลุกตกบกกั๋น ป่องหัวกั๋นได้อกโยก ปัดโต้ อย่างเก๊ามันเลยอะ นายกำป้อก็นึกว่า ถ้าอย่าปกสุกหมากเหียก้าน่ะ แต่ก่อนนี้เปิ้นปกเป๋นปันมูลีคือกั๋นโลก ตองคัดเปิ้นว่านะ มูลีกับหมากนี่ ปันเป๋นสิบเป๋นสิบ มัดหื้อบ่าวนะ คนใดมักหมากก็แป๋งสุกหมากคือกั๋น นี่โลก ถ้าเอามาหื้อยื่นคือกั๋น นี่ ม่วนล่อ แต่ก่อนเนี่ย จดหมายเขียนก็บ่ใจ้หาจ้าง อันนี้ก็ โอ้ ถ้าอย่าปกสุกหมากเหียก้าเนาะ ดำกุมมุมหัวกั๋นไดหั้น จะเก็บไว้หื้อกั๋นบ่ ผู้เปิ้นตี้จะมาเอา เอ๊ะล่ะ ต๋ามก้มย่องยอกย่องยอกไปส่อง มือบ่อย่างงามล่ะ แอะ มาห้าพักห้า ขี้เหี้ยหัวกั๋นไดกู ไปอีหล้าเผี้ยวไป อีหล้าเผี้ยวลง เองตึงเผี้ยว บ่ใจ้ของตั๋วป้อเองว่า ของตั๋วป้อเองบ่ใจ้ดำจะนั่นเนาะ เถียงไปเถียงมาเนี่ย บ่าวไปแอ่วหาสาวม่วน ใผเผี้ยวก็เผี้ยว ป้อมันรำคาญน่ะ เต้า ก๋ำมีดออกมา เดี๋ยวมาขู่น้องอ่อนหมู่นี่ จะโละออกมา โอ้ โต้ คันเต็มต๋าเลย อะไรเป๋นอะไรฮู้สึกหมดอะ ว่าใดก็ไปจ้างว่า มีดโกกเกิ่ง ไป ป้อขว้างเกิ่ง เกิ่งนี่กำปั้นเอาไป เห็นเหรอ มือแม่นกว่าคนเฒ่าอยู่ไหนขนาด มันมีไฟฟ้านะ สลุ้มสลิมนะ 45 องศาพอดีอะ อย่างมันตัดเค้กวันเกิดเนี่ยเนาะ Happy birthday Happy birthday ไป อีป้อขว้างเกิ่งเกิ่งอีปันเอาไปเหีย ไห้เบือดเบือดบาดบาด โดนเผี้ยวขี้ ไห้ต๋าตวยจ่มตวย ขี้มีบ่เลอะบ่เทอะบ่ ขี้หัวกั๋นไดกู ต๋ายตึงบ่ได้เกิดได้งอก ต๋าย ถ้าจะกิ๋นผักละอย่างนี้ เจ็บบ่หมดอะ เรื่องบ่าวไปแอ่วหาสาวแต่ก่อน มันมีเจี้ยหรอ มันเล่ากั๋นฟังอะ ไปดีก็มี ไปฮ้ายก็มีหรอ เจ็บบ่หมดตึงคืนอะ ด่าตวยเผี้ยวตวย หมดละเรื่องยังบ่ย้างเตื้อ แม่อุ๊ย แม่ละอ่อนสองคนนี่อยู่ในเฮือนปู้น ได้ยินป้อมันด่าหยัง ลูกมันเป๋นคนเกิ่งคนก๋างแบ่งอะหยังเนอะ คนเฒ่ากั๋วบ่ได้เด้อเปิ้น บุญออกในเฮือนมา ยุ่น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  ต๋าผู้ปี้ผู้ปี้ ผมย้อยหน้าย้อยต๋า เอามือก๋ำแม่ประตู๋เหรอ อันป้อมัน นะ ตะกี้สูแบ่งหยังหื้อละอ่อนฮะ เป๋นคนเกิ่งคนก๋างอะ นี่เหรอ มันกั๋วบ่ได้เด้อเปิ้น ก็เฒ่าป้อจายยั่วอะหรอ เอามีดยื่น อ้าว แม่มีดไปล้างให้ไป อยู่ดีบ่ว่าดีเนี่ย เนี่ย คนแต่ก่อนเปิ้นอย่างอั้นเนาะ โอ้โธ่ โธ่ โธ่ เปิ้นอู้กั๋นนะ เปิ้นต้องไปแอ่วกั๋น ไปจะปะนะ ซึ้งเหีย สะล้อเหียโลก อันนี้ก็เป๋นอย่างเอี้ยนี่ เอาไปแอ่วหาสาวเอี้ย แอ่วไปแอ่วมา ก็เมินเข้าเมินเข้า เปิ้นก็หื้อแต่งงานอยู่กับกั๋น หามื้อจันทร์วันดีโลก เปิ้นบ่ใจ้ว่าไปแต่งงานคนเดียวแบบคนเดียว มันป้อแม่เนี่ยสำคัญมาก ก็เป๋นอันว่า เรื่องคนแต่ก่อนนี่ไปแอ่วหาสาว จบไปอี้ก่อนเนาะ เรื่องนี้นะ เดี๋ยวก็ฟังแถม มีบ่เลอะบ่เตอะ กลับมาเถิด ศีลธรรม กลับมาเถิด กำลังเกิดภัยร้ายอันใหญ่หลวง แก่สัตว์โลกทั่วถิ่นจักรวาลปวง น่าเป๋นห่วงความวินาศฉกาจเกิน กลับมาเถิด ศีลธรรม กลับมาเถิด ในโลกเกิดกลียุค นี้เป็นผู้ทำลายระเบียบกฎเกณฑ์ต่างๆ ที่ท่านบัญญัติแต่งตั้งไว้ เพื่อความสงบสุขในชุมนุมชน จะถูกพวกนี้ทำลายหมด แต่นับว่าเคราะห์ดีอยู่มาก ที่คนจำพวกนี้มีอยู่น้อย ถ้ามีมากๆ กฎหมายบ้านเมืองจะถูกทำลายหมด บ้านเมืองก็จะกลายเป็นบ้านไม่มีขื่อไม่มีแป ความเดือดร้อนวุ่นวายจะเกิดขึ้นทุกหย่อมหญ้า นี่คือพวกที่ดึงเอาระเบียบวินัยเข้าหาตัว อีกจำพวกหนึ่ง ชอบดึงเอาตนเข้าไปหาระเบียบวินัย ถือระเบียบวินัยสำคัญ